เฮาไปร่วมกั๋นเนี่ย ญาติโยมได้เถิงอาหารใจ๋ และก็อาหารก๋ายตวย เนี่ย เผือกข้าวตอนน่ะ ญาติโยมเน่อ บ่ใจ้เมิน เผือกข้าวตอน 9 โมงเถิง 11 โมงเกิ่ง รับประทานอาหารว่างแล้วก็ปิ๊กบ้านใผบ้านมัน ตี้อยากจะหื้อไปเนี่ย ญาติโยม ก็เพราะว่าอยากจะหื้อได้ฮู้จักหลักแนวในก๋านประพฤติปฏิบัติ เถิงแม้ว่าเฮาบ่ได้อยู่ประจ๋ำ ได้ปฏิบัติเป๋นประจ๋ำ ฮู้จักหลักแนวในก๋านดำเนิน ในก๋านประพฤติปฏิบัติแล้ว ญาติโยมก็สามารถตี้จะนำไปประพฤติปฏิบัติ ในเคหสถานบ้านจองของเฮา เฮาบ่จ๋ำเป๋นจะต้องไปวัดวาอารามก็ได้ เพราะมันไปยากมายากในปัจจุบันเนี่ย นี่ก็ผ่านมาอยู่สามเสาร์ละ บางท่านบางคนก็ต่างเอาแม่ไป เอาใส่รถยนต์รถเครื่องไป 11 โมงเกิ่งเตี้ยงก็ไปฮับ ก็ถือโอกาสหื้อเปิ้นได้สร้างบารมี ลูกๆ หลานๆ ได้จ้วยส่งเสริมป้อแม่ ไปสร้างบุญสร้างกุศลสร้างบารมี ลูกหลานก็ได้บุญได้กุศลตวย ป้อแม่ก็มีจิตใจ๋อันอิ่มเบิกเบิกบาน อิ่มเอิบเบิกบานกับก๋านสร้างบารมี กำว่าบารมีก็คือก๋านสร้างบุญ ญาติโยมเน่อ ก๋านสร้างบุญนั้น บุญเป๋นจื้อของความสุข เฮาต้องเซาะแสวงหาบุญคือความสุขเนี่ย บุญจะเกิดขึ้นได้ จะต้องอาศัยก๋านกระทำ เรียกว่ากิริยาแห่งก๋านทำบุญ กิริยาแห่งก๋านทำบุญนั้นญาติโยม มีสามประก๋าน เรียกว่ากิริยาวัตถุสาม นึ่ง บุญเกิดจากก๋านให้ทาน สอง บุญเกิดจากก๋านรักษาศีล สาม บุญเกิดจากก๋านภาวนา ทาน ศีล ภาวนาเนี่ย เป๋นหลักใหญ่ตี้เฮาชาวพุทธตังหลายตี้จะพึงประพฤติปฏิบัติ เป๋นหลักใหญ่ เป๋นหนตางหื้อเกิดบารมีและบุญได้อย่างดียิ่ง เพราะฉะนั้นก๋านหื้อตานจึงเป๋นหน้าตี้ของชาวพุทธ ก๋านรักษาศีลก็เป๋นหน้าตี้ของชาวพุทธ ก๋านได้บำเพ็งเจริญสมาธิภาวนาก็เป๋นหน้าตี้ของชาวพุทธ ทาน ศีล ภาวนานี่เป๋นหลักใหญ่เน่อญาติโยม เป๋นจาใดเฮาจะต้องหื้อตาน ทานะแปลว่าก๋านหื้อก๋านให้ ก๋านหื้อตานเนี่ย ทานะแปลว่าก๋านหื้อก๋านให้ ก๋านหื้อตานนั้น เปื้อจะตัดกิเลสตั๋วนึ่งตี้มีอยู่ในจิตในใจ๋เฮา กิเลสตั๋วนี้เปิ้นฮ้องตั๋วมัจฉริยะ ตั๋วตระหนี่ ตั๋วขี้เหนียวเนี่ยญาติโยมนะ ตั๋วตระหนี่ ตั๋วขี้เหนียว อยู่ในจิตในใจ๋เฮามันหนัก มันหนักกว่าตั๋วตี้เฮาได้หื้อตาน เพราะว่าจิตใจ๋เฮามันฮับเอาอย่างเดียว จะกิ๋นกั๋วกั๋วผลาญ จะตานก็กั๋วเสี้ยง เนี่ยมันหนัก เนี่ยฮับอย่างเดียวนี่มันหนัก เฮาจะต้องผ่อน จะต้องคลาย จะต้องเฉลี่ยเจือจานความสุขหื้อแก่บุคคลอื่นด้วยก๋านหื้อตาน น้ำตี้ไหล คือน้ำตี้ใสสะอาด น้ำตี้บ่ไหลก็คือน้ำในบวก ในตรม ในตุ่ม ในหม้อ ในไห ญาติโยม เมื่อก่อนสมัยบ้านเมืองบ่เจริญ เฮาเข้าแพะเข้าป่า ไปหาหลัวหาฟืน หาเห็ดหาหอน ตวยน้ำฮ่องน้ำห้วยขึ้นไป น้ำบ่จ๋ำเป๋นจะต้องเอาลูกบ้านลูกจองไปตวยอะนะ เฮาก็ไปว็อก เอามือไปว็อกทำแป๋งควักไปตักกิ๋นน้ำห้วย สะอาดจืดสนิทดีญาติโยม กิ๋นแล้วก็บ่มีโรคมีภัย น้ำนี่คือน้ำไหล น้ำไหลคือน้ำตี้ใสสะอาด ตรงกั๋นข้ามน้ำตี้มันบ่ไหล อยู่ในบวก ในตรม ในตุ่ม ในหม้อ ในไหนี่ญาติโยม มันมีแต่สิ่งตะกอนนอนข้น สิ่งสกปรกเชื้อโรคยั้วเยียะไปหมด มีตะกอน บางทีเฮาก็ลองเอาแก้วไปตักมาสักแก้วนะญาติโยมเน่อ เฮาก็นึกว่ามันใสละ มันมีอะหยังปะปนอยู่ในน้ำใสนั้น เฮาเอากล้องขยาย เอากล้องขยายมาดูส่องดู โอ้ มันมีแต่ตะกอนนอนข้นยั้วเยียะไปหมด เพราะฉะนั้นน้ำตี้ใสเนี่ยญาติโยมยังบ่ไว้วางใจ๋เตื้อ พระพุทธเจ้าบัญญัติหื้อแก่พระสงฆ์ผู้ตี้จะบวชนั้นเป๋นอัฐบริขารอย่างนึ่งคือเครื่องกรองน้ำ เครื่องกรองน้ำนี้มีมาในสมัยครั้งพุทธกาลละ เครื่องกรองน้ำตี้เป๋นอัฐบริขารของตุ๊เจ้านั้น มันเป๋นลักษณะอย่างกลมเนี่ย อย่างกลมม็อกเนี่ยญาติโยมเน่อ ตังลุ่มเปิ้นโล่งหมด ตังลุ่มตังโล่งหมด แต่เปิ้นเอาผ้าหุ้มไว้ตังลุ่ม ตังบนก็มีช่อง มีฮูขึ้นมาตังบน เป๋นกั๋นขึ้นมาตังบน เมื่อเฮาจุ่มน้ำเนี่ย เอาจุ่มเข้าน้ำแล้วก็มือตึ๊ดตังบนเนี่ย น้ำจะอยู่ตังใน เพราะอากาศมันออกบ่ได้ ก็กรองน้ำ กรองน้ำเอามาดื่ม น้ำบ่มีตั๋วสัตว์ บ่มีสิ่งสกปรก ก็ตุ๊เจ้าบ่มีอาบัติ ตุ๊เจ้าดื่มน้ำตี้มีตั๋วสัตว์ เกิดอาบัติทุกกฎ นี่ญาติโยม เพราะฉะนั้นน้ำในตุ่มในหม้อในไหเนี่ย มันบ่สะอาด จิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น ญาติโยมเน่อ เฮาบ่เฉลี่ยเจียจาน บ่กิ๋นบ่ตาน บ่ไปปบปะคนนั้นคนนี้ บ่สามัคคีกับคนอื่นเขา เนี่ยก็เหมือนกับน้ำตี้มันบ่กว้างบ่ไหล น้ำอยู่ในตุ่มในหม้อในไห เพราะฉะนั้นก๋านหื้อตานเปื้อตัดกิเลสตั๋วเนี่ย ตั๋วมัจฉริยะ ตั๋วตระหนี่ ตั๋วขี้เหนียว ก๋านหื้อตานนั้น ตานแบ่งออกเป๋นสามประก๋าน นึ่ง อามิสตาน คือตานโดยอามิส คือสิ่งของ เป๋นเงิน เป๋นทอง เป๋นดอกไม้ ธูปเตียน คิลานะปัจจัย ข้าวน้ำอาหาร นะ ทุกสิ่งทุกอย่าง นี่คือเป๋นอามิสตี้หันกับต๋า สัมผัสได้กับมือ ญาติโยม หน้าเฮาก็ตานต๋ามประเพณีต๋ามหน้า อย่างเมื่อศีลเดือนเป็งเดือนสี่ตี้แล้ว ญาติโยมก็ตานข้าวจี่ ข้าวหลาม ข้าวใหม่ ตานหื้อป้อหื้อแม่ หื้อปี้หื้อน้อง ตานหื้อแก่สรรพสัตว์ตังหลาย สิ่งตี้หันสัมผัสได้ นั่นคืออามิส อามิสคือสิ่งของตี้ได้หื้อตาน นี่เป๋นตานฐานเบื้องต้น ตานประก๋านตี้สองก็ยกขึ้นมาแหมระดับนึ่ง ก็คือหื้อธรรมะเป๋นตาน ก๋านหื้อธรรมะเป๋นตานน่ะ เป๋นตานตี้ประเสริฐกว่าอามิสตานตังหลาย ธรรมะคือสิ่งตี้ถูกต้อง ยกตั๋วอย่างเช่น ญาติโยมหื้อธรรมะเป๋นตาน ในช่วงพรรษา เฮามีก๋านเตสน์ธรรมเมือง เตสน์ธรรมสอน ตี้วัดตี้วา ต้านตังหลายก็ได้ไปเป๋นเจ้าภาพเจ้าศรัทธา ธรรมะผูกนั้นกั๋นนั้น หรือป้อแม่ต๋าย ญาติโหโยติกาต๋ายก็ไปเป๋นเจ้าภาพ ก๋านเตสน์ก๋านธรรม นี่คือธรรมะหื้อแสงสว่างเป๋นตาน เป๋นตานตี้ประเสริฐ ธรรมะประเพณีของตางเหนือเฮาน่ะ จะมีก๋านเตสน์อยู่สองอย่าง คือเตสน์แบบใบลานปื๊นเมือง สัปปะระวาจ๋า กำจุกำร่าย พึงเว้น รักษาศีลห้า ศีลข้อตี้ห้า พึงเว้นจากก๋านดื่มสุราและเมรัย อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท ถ้ารักษาศีลห้า อยู่ในต๋นในตั๋วเฮา บ่ปิ้วบ่แมง บ่หื้อมันขาดตกบกพร่องตังห้าประก๋านเนี่ย คนนั้นจะมีความสุข ครอบครัวก็มีความสุข ผัวเมียอยู่ตวยกั๋น มีทิฐิ มีความเห็นกั๋นอยู่อย่างถูกต้อง ผัวมีศีล เมียมีธรรม ผัวมีศีล เมียมีศีล อยู่ตวยกั๋นเนี่ย เรียกว่าทิฐิ สัมมาทิฏฐิอยู่ตวยกั๋นเนี่ย เปิ้นว่ามีความสุข มีความสุข เพราะได้หันความพร้องกั๋น ตุ๊เจ้าก็ปั๋นศีลหื้อแก่ศรัทธาญาติโยมว่า สีเลนะสุขติงยันติ ผู้ตี้จะเถิงความสุขได้ ตังก๋ายตังใจ๋ก็เพราะศีล สีเลนะโภคสัมปทา ผู้ตี้จะมีโภคทรัพย์สมบัติได้ก็เพราะศีล สีเลนะนิพพุติงยันติ ผู้ตี้จะเถิงนิพพิทาคือความสงบเย็น เถิงนิพพาน ก็เพราะศีลเนี่ย เนี่ย ญาติโยม ศีลนี่เป๋นสิ่งสำคัญ ศีลแปลว่าปกติ ปกติก๋าย ปกติวาจา เมื่อศีลเฮาดี ศีลเฮาพร้อมแล้ว บุญตั๋วนึ่งก็จะเกิดขึ้น ก๋านตี้เฮาและต้านตังหลายได้ฮักษาศีล จากศีลขึ้นไปแหมจั๊นนึ่งก็คือภาวนา ภาวนาใหม่ บุญสำเร็จด้วยก๋านเจริญสมาธิภาวนา ภาวนานี่เป๋นบุญสูงสุดเน่อญาติโยม ถ้าเฮาได้ประพฤติปฏิบัติ ดูจิตดูใจ๋ เจริญสมาธิภาวนา วิปัสสนากรรมฐานอย่างเป๋นอาจิณประจ๋ำ คนนั้นจะมีความสุข มีบารมี มีบุญเกิดขึ้น ภาวนาก็ทำหื้อเกิดมีขึ้น จากก๋านตี้เฮาได้ตั้งอกตั้งใจ๋ทำ ญาติโยมบ่มีเวลาก่อนจะหลับจะนอน หื้อมีภารกิจส่วนตั๋วตี้จะต้องทำเป๋นอาจิณประจ๋ำ คือไหว้พระนะ ญาติโยม ไหว้พระสวดมนต์ แล้วก็นั่งเจริญสมาธิภาวนาหื้อสักหน้อยนึ่ง 3 นาที 5 นาที เฮาก็จะได้บุญได้กุศล ฟอกจิตฟอกใจ๋หื้อเจริญรุ่งเรือง เนี่ย ภาวนาเนี่ยทำหื้อจิตใจ๋เฮาสงบเย็น เยือกเย็น บ่โกรธง่าย บ่มีโมโหโทโสง่าย จะฮู้จักตั๋วเองเข้านักๆ ตั๋วเองนี่เฮาจะฮู้จักตั๋วเก่า เมื่อตั๋วเฮาได้ฮู้จักตั๋วเก่าแล้ว เฮาก็จื้อว่าเฮาจะฮู้แจ้งหันจริงในก๋านดำเนิน ในก๋านสร้างความสุขหื้อเกิดชีวิตกับตั๋วเองได้ โดยก๋านสร้างบุญสร้างกุศล บุญตี้จะทำเป๋นบารมีหื้อเกิดขึ้นกับเฮา ดังตี้อาตมาได้สาธยายหื้อต้านตังหลายฟังว่า บุญเกิดจากก๋านให้ทาน บุญเกิดจากก๋านฮักษาศีล และก็บุญเกิดจากก๋านเจริญสมาธิภาวนา ทานศีลภาวนาเนี่ยเป๋นหลักใหญ่ของเฮาชาวพุทธเน่อ หื้อทำครบ สามประก๋านเนี่ย บุญก็จะเกิดขึ้นกับต๋นกับตั๋วเฮา บุญนี่ต้องฮักษาไว้ตลอดเวลา ญาติโยมจะไปหื้อมันพลาดพลั้ง เสื่อมเสียเสียหาย บุญนี่มันหมดได้เสี้ยงได้ ญาติโยม บุญหมดบุญเสี้ยงเนี่ย มันมีเกิดขึ้นกับเฮา กับต้าน กับต๋น กับตั๋ว แม้แต่ว่าในมนุษย์เฮาเนี่ย ก็ยังมีอยู่คนตี้หมดบุญ ขึ้นไปบนสวรรค์จั๊นฟ้า เตวดาก็หมดบุญ ญาติโยม เตวบุตรต๋นนึ่งได้ไปหันเตวดาต๋นนึ่งหมดบุญ บนสวรรค์ฟากฟ้า เตวดาก็จะต้องต๋ายละ หมดบุญละ คือลักษณะของเตวดาต๋นนี้หมดบุญนั้นก็คือ ลักษณะฮ้อนอยู่บ่เป๋นบ่อน ตี้นั่งฮ้อนกระด้างแข็ง ผุดลุกผุดนั่ง ญาติโยม นั่งบ่เป๋นบ่อน อย่างเฮาดูอีเกสมัยก่อนนั่นแหละ พญาอินทร์ มันจะโปรดหน่อเนื้อกษัตริย์ในโลกมนุษย์ ไปนั่งบัลลังก์ โอ้ วันนี้ตี้นั่งยังฮ้อนเนี่ย โอ้ นั่งบ่ม่วน นั่งฮ้อน ก็แหวกม่านดู โห เป๋นว่าหน่อนั้นถูกค่ำขาราวี จะต้องไปจ้วยมันเนี่ย ตี้นั่งมันฮ้อน ตี้นั่งเตวดาบนสวรรค์จั๊นฟ้าก็ฮ้อน ญาติโยม ผุดลุกผุดนั่งอยู่บ่เป๋นบ่อน อยู่บ่ม่วน นะ ตี้ลักษณะตี้นั่งกระด้างแข็งฮ้อน นี่ลักษณะตี้นึ่ง ลักษณะสอง เตวดาหมดบุญก็คือ ผิวพรรณวรรณะอันหม่นอันหมอง อันเศร้าอันหมอง ขรุขระ บ่มีมี่บ่มีมัน เนี่ยเรียกว่าบุญบ่มีละ เฮาไปบอกบุญก็ตึงบ่ฮับ เตวดาหมดบุญ นี่ประก๋านตี้สอง คือวรรณะผิวพรรณอันหม่นอันหมอง อันเศร้าหมอง ขรุขระไปหมด ประก๋านตี้สาม เสื้อผ้าอาภรณ์ โอ้ หม่นหมองไปหมด บ่มีสีบ่มีสัน นี่ ลักษณะหมดบุญ ประก๋านตี้สาม ก็คือดอกไม้ประดับเตวดา แจกันซ้าย แจกันขวา มันเหี่ยวแห้งไปหมด ญาติโยม นี่เตวดาบนสวรรค์ มนุษย์เฮาก็เช่นเดียวกั๋น บ้านใผบ่ปลูกดอกบ่ปลูกดวง หิ้งปู๋จา ดอกไม้แห้งละคะ บ่เป๋นสักเตื้อเน่อ บุญจะหมดเน่อ ญาติโยมเน่อ บารมีบุญจะหมด ต้องไปเปลี่ยน ใส่แจกันดอกไม้หื้อมันชุ่มชื่นอยู่ตลอดเวลา บุญบารมีก็จะเกิดขึ้น ประก๋านตี้ห้าก็คือหายใจ๋เข้าออกเนี่ย ฮ้อนปาก ฮ้อนฮูดัง หว่าง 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 เนี่ย คือลักษณะเตวดาหมดบุญ คนเฮาก็หมดบุญเช่นเดียวกั๋น โรคภัยไข้เจ็บ หายใจ๋เข้าออก ฮ้อนปาก ฮ้อนฮูดัง ทีนี้เตวดาต๋าย เตวดาต๋าย เตวดาถลาไปเกิดตี้ไหน ญาติโยม บ่ได้ไปเกิดในภพอื่นแดนอื่น ถลามาตั้งต้นตี้เมืองมนุษย์เมืองคนอันเนี่ย เป๋นเส้นสตาร์ท สร้างคุณงามความดี สร้างบารมีแหมใหม่ เริ่มมาสร้างบารมีแหมใหม่ ตั้งแต่ตานะบารมี ศีลบารมี เนกขัมมะบารมี วิริยะบารมี สัจจะบารมี ปัญญาบารมี บารมี 30 ตั๊ด 10 ตั๊ดเนี่ย จะได้ไปเกิดบนสวรรค์ อย่างน้อยก็ต้องมีศีลห้าหื้อบริสุทธิ์ผุดผ่อง เพราะฉะนั้นเฮาได้เกิดมาเป๋นมนุษย์เป๋นคน ในโลกมนุษย์เนี่ยอยู่จั๊นก๋าง ลุ่มเฮาเป๋นหม้อนรก บนเฮาเป๋นสวรรค์ เฮาอยู่จั๊นก๋าง มีโอกาสญาติโยม จะไปสวรรค์ก็ได้ จะไปหม้อนรกก็ได้ อยู่ตี้เฮาได้ประพฤติปฏิบัติ ก็อยู่ตี้ใจ๋เฮาทุกท่านทุกคนมีโอกาส เพราะฉะนั้นเกิดมาทั้งทีเนี่ยได้พบพระพุทธศาสนา ทั้งทีและโอกาส เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากเดียวไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมืองของเฮา เฮาได้เกิดเป๋นมนุษย์ เป๋นบุญญาลาภอันประเสริฐแล้ว ฮักษาของความเป๋นมนุษย์หื้อดี มีตาน มีศีล มีบำเพ็งเจริญภาวนา ก็เป๋นหนตางแห่งนำมาแห่งความสุข ความเจริญ ความบารมีบุญกุศลเกิดขึ้นกับเฮาอย่างแน่นอน อย่างนี้เป๋นต้น เอาละ วันนี้รายการธรรมะประทีปส่องตาง ได้มาปบปะกับญาติโยม ท่านสาธุชนทั้งหลายก็พอสมควรแก่กาลเวลา โอกาสนี้ก็ขออำนวยอวยใจ๋หื้อป้อออกศรัทธาสาธุชนญาติโยมทุกท่าน หื้อท่านทั้งหลายได้ประสบสุขโชคดี ประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาล เหมือนกั๋นทุกท่านทุกคนโดยเทอญ